ตู่สาวอุดรแชนแนล สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องทุกคนนะคะ มื้อนี้ขนมจีนน้ำยาจ้ะพี่น้อง ขนมจีนน้ำยาตีนไก่ลูกชิ้นเนาะจ้ะ ใส่เห็ด ใส่เห็ดที่ไปหามาเนาะค่ะเนาะ แซ่บ ผักกะมีเนาะค่ะ พ่อใหญ่เพิ่นไปเก็บมาให้พี่น้อง ผักชี มีผักชี ชีลาวเนาะค่ะ ผักชีลาว แล้วก็ผักชีเฮาเนาะค่ะ อันนี้สิเอาลงจังซี่เลยเนาะจ้ะ มันจั่งสิกินง่ายเนาะพี่น้อง ใส่ไปเลย ผักชีลาวกับผักชีอิหยังเนาะพี่น้อง ที่ว่าเฮากินกับลาบ เอาใส่ลาบเนาะจ้ะ ผักชีฝรั่งบ่พี่น้อง แล้วก็มีผักอันนี้เนาะจ้ะ ผักสลัด ผักสลัด ฝีมือพ่อใหญ่เนาะค่ะ ไปหาเก็บมาให้พี่น้องเอ้ย พ่อใหญ่ก็ไปเก็บผักมาให้เนาะค่ะ อยู่สวนพี่น้อง มีผักชี ผักชี มีผักสลัด ปลูกเองเนาะจ้ะ อันนี้เห็ด หามาแต่ป่าเห็ดเนาะจ้ะ เอามาต้มใส่น้ำปลาแดกเนาะพี่น้อง เอามากินเป็นผักกับขนมจีน แซ่บ เข้ากัน เห็นไหมพี่น้อง น้ำยานัวๆ แซ่บหลาย น้ำยาสูตรสาวอุดรเด้อพี่น้อง ใส่บักแตงไปนำ มาเด้อค่ะ กินนำกัน น้ำยา ผัดใส่หัวกะทิไปหน่อยนึงเนาะพี่น้อง ครึ่งๆ กลางๆ เนาะค่ะ บ่ลาวหลายมื้อนี้ ครึ่งๆ กลางๆ ตีนไก่ แซ่บ ข้าวเช้าพี่น้อง หัวก็เลยกิน นี่ล่ะข้าวเช้า ยากจะมันยากหยังเนาะ กระดอกกระเดือก น้ำยาข้าวปุ้น มันใส่เวลาโดน ยามเฮาเฮ็ด แล้วแต่เฮาว่ามักสูตรใด สูตรต้มบ่ สูตรตำเครื่องเลย แล้วไว้ สูตรต้มเนาะพี่น้อง แล้วแต่ผู้มักจ้ะ อร่อยแซ่บ ลูกชิ้นเนาะจ้ะ ลูกชิ้นปลา ตีนไก่ กินลุย ผักชีสดๆ บ้านเฮาเนาะ ผักชีบ่ทันได้เบิดพี่น้อง ผักสลัดก็เหลือหน่อยเดียวแล้ว แซ่บ บอกตรงๆ เลยว่าแซ่บ เห็ด ต้มเห็ด ต้มเห็ดกินกับขนมจีนแซ่บ ต้มใส่น้ำปลาร้าจักหน่อย ใส่รสดี เอามากินกับขนมจีน แซ่บพี่น้อง แซ่บ เห็นบ่ เห็ดต้มขนมจีน จับ มาเด้อค่ะ กินนำกันพี่น้อง ใส่กะทิไปจักหน้อยนะคะ น้ำยา มื้อนี้ กินหลายสไตล์ กินหลายแบบพี่น้อง แซ่บหลายแบบ แซ่บหลายแนว ใส่กะทิก็แซ่บ บ่ใส่กะทิก็แซ่บเนาะค่ะ แซ่บถึงรสถึงขิง แซ่บอีหลี ตีนไก่ก็เปื่อยๆ บางนึงเนี่ย ไปเก็บผลไม้เนาะจ้ะ กับพ่อใหญ่มา เฮ็ดขนมจีนน้ำยาไว้ เอาไปเก็บผลไม้ บาดนี้กะ นี่ล่ะจ้ะ ถือหัวก็ได้กินพี่น้องยาก ไปก็บ่ได้หลาย ปีนี้ผลไม้บ่หลาย มันหน่วยหน่อย หน่วยมันน้อย หมากบลูเบอร์รี่ บ่สมบูรณ์ แซ่บพี่น้อง ผักหลายๆ มันได้เข้ารสเข้าชาติกัน กินขนมจีนมันต้องมีผัก มันมีผักก่อน มันแซ่บ ทั้งเสือยังไม่บ่มี สาวอุดรก็เอาบักแตง งอกบักถั่วงอกนะจ๊ะ กินกับพี่น้อง เห็ด ปุ๊บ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  เห็ดเข้ากัน เข้ากันพี่น้อง เห็ดต้มนมจีน เข้ากัน ตีนไก่กับไปเปื่อยด้วยจ้า ขนมจีนกินต้องใส่น้ำหลายๆ แซ่บ แดดออกอีกแล้วนะจ๊ะ มื้อนี้นะ ฝนตก แดดบ่ออก มีหมอก แล้วก็สักพักหนึ่งก็แดดออก อากาศบ่ปานใด แดดออก ตอนที่สาวอุดรไปเก็บผลไม้นะพี่น้อง แดดมันเบิด มันบ่มีแดด ฝนตกจากๆ ตอนนี้เห็นบ่ แดดออกละ แซ่บ ตีนไก่เปื่อยๆ ตีนไก่มันแซ่บพี่น้อง แต่ว่ามันหาสิแทะยากเนาะ เพราะว่า การกินตีนไก่ ใช้เวลาเนาะ แซ่บพี่น้อง แซ่บ สุดยอดความแซ่บเด้อพี่น้อง ข้าวปุ้นน้ำยาลาว เครื่องไทย เครื่องลาว รสชาติมันก็สิออกนวลๆ แน่นะจ๊ะ นวลๆ ออกรสชาติแบบว่ากะทิหน่อยๆ ลาวหน่อยๆ แดดบดแล้วพี่น้อง แดดบด แสงหาย แซ่บ กินผักชีพี่น้อง ปลูกเอง แซ่บ แซ่บ เดี๋ยวปีหน้า ปีหน้าเนาะจ้ะ จะเอาผักชีบ้านเฮามา เอาผักชีอยู่บ้านมาปลูก สุดยอด สุดยอดความแซ่บ ตีนไก่อันสุดท้ายเด้อพี่น้อง สุดๆ เลยนะจ๊ะ เอาเด้อค่ะพี่น้อง สาวอุดรสิไปแล้วเด้อค่ะพี่น้อง กินเบิดแล้วพี่น้อง อิ่มแล้วเนาะค่ะ สิไปแล้ว พ้อกันคลิปใหม่เด้อค่ะพี่น้อง ขอบคุณหลายๆ เด้อค่ะ สำหรับการติดตามเนาะค่ะพี่น้อง และเป็นกำลังแรงใจให้สาวอุดรเนาะค่ะ ขอบคุณหลายๆ เด้อค่ะ สาวอุดรไปแล้วเด้อค่ะ พ้อกันคลิปใหม่ค่ะ สวัสดีค่ะ